สบายดีพี่น้อง สบายดีสู่คู่สู่คน สู่หม่องสู่บ่อน สบายดียามแลงๆ เอ้ย ว่าพิธีกรก็ได้ หิวข้าวจะตายหลายพี่น้อง ว่าผิดว่าพลาด สบายยามเที่ยงเนาะ โอ้ย หิวข้าวมันสั่นเส้น เว้าไปทั่วทีปเลยนี่ สบายยามเที่ยงพี่น้อง เฮาก็พากันขึ้นมาแต่ไฮ่นาเนาะ บ่แม่นเที่ยงแล้วบ่เดี๋ยวนี้นะ ยังใส่ขา แม่มินี่กับน้าสาวมวยเข้าครัวเพิ่นนี่ แต่งอาหารพี่น้องเอ้ย สบายดีป้าลุง ตำบักหุ่ง หึ ตำบักหุ่งบ่ เออ กูบ่จักคือ บ่จักกูใส่ยอดข่า ยังไง ได้อยู่ได้ไง เฒ่าแม่เฮ็ดกินไว้ให้ เบิ่ง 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 พี่น้องเบิ่ง ปิ้งเอา กูเอาไว้อยู่ กูไว้ให้ลอย แกงไก่บ่เด้ ใส่หยังแหน่แม่นี่ ใส่น้อยนะ ยอดข่า ปาดโธ่ เอาใส่มาหกตัว ปิ้งให้เพิ่นแหละ หึ ปิ้งเอาบ่ ใส่ยอดข่า ใส่ใบหมากยมบ่ อุ้ย แซ่บแน่นอนพี่น้องเอ้ย มุดจอมากินข้าวเที่ยงนำกันพี่น้อง สาวมวยสิตำบักหุ่งทั้งนั้น แกงไก่ แซ่บแน่นอนพี่น้องเอ้ย ยังไอทวนๆ อยู่ ยังใหม่แม่เอ้ย แซ่บแน่นอนพี่น้องเอ้ย ตำบักหุ่ง ขาดหมากเล่น ย่าเจ้าบ่ซื้อมา สำเร็จไปเรียบร้อยพี่น้อง อาหารเที่ยงเฮามื้อนี้ เฮ้ย วัด มุดจอมากินนำกันพี่น้อง อาหารเที่ยง แซ่บๆ อยู่หนาเต็มๆ อยู่ใบ จับ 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 ไปทางคุณนั่นของกล่องใหญ่ สบายดีพี่น้อง กล่องใหญ่ไปอยู่หนามา บ่าวควัน สบายดีพี่น้อง เด้อพี่น้อง เด้อ แกง เที่ยงกินข้าวพี่น้องเอ้ย หลังจากดำนามันคือตำมันดีนะพี่น้อง เอาขึ้นมาพักเทิงดูสิมัน มันบ่เห็นแต่อันเดียว มาพี่น้อง กับข้าวเฮาก็ตำบักหุ่ง ปิ้ง ฝีมือน้องมวย ปิ้งเป็ด แล้วก็แกงไก่พี่น้องเอ้ย ตำบักหุ่ง ซิมก่อนพี่น้องเอ้ย ฝีมือน้องมวย สิเป็นจั่งใด เข้มหรือบ่ ว่าฟังบ่ได้กินยังว่าซิมก่อน เข้มมวย เข้มบ่ก่อน ตำเรื่องแต่ละเทื่อมันจะเข้มเลยพี่น้องเอ้ย บ่ได้ว่าหลายใหญ่ห่าง สดเลยนะ บ่กินหมดคำที่สอง มีคำแรกคำสองอยู่บ่เลย เดี๋ยวเข้าเด้อบ่าวเพ็ญ บ่าวลิ้นบ่แก้บ เอาแล้วครับ มา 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 มาเด้อมา ฮะ น้ำเปล่าอะไรเงี้ย กินก็จะแซ่บ ใช่ ใช่ กิน กินใจแซ่บๆ นี่เนาะ คุยคำใหญ่ เออ อันนี้เตะเตะบ่ เตะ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  เอ้า บ่เนี่ย เออ ป้า เฮาบ่มีแนวกลับมื้อนี้ มาเด้อ มาเด้อ กินข้าวเด้อ เอามือนี่จับซูมก็ได้ เนี่ยมันก็ซูมก็ได้ น้ำปลาเรากินได้จ้ะ แบ่งมาให้เพิ่น ไปกินเทิงวะ เอาแม่กินอยู่เทิงพี่น้อง เงาลูก แกงสบายหนึ่ง ใส่หมากยมคิดว่า แกงไก่ คำแรกเนาะ ไก่ มา มีมือเลยเนาะ หักบ่ น้ำข้นเนาะ น้ำเข้มข้นดี แบบเข้มข้นเนี่ย แกงใส่ข้าวเบือพี่น้อง สูตรย่าน้องมิน ลำยังลำข่ามัน แม่น ยอดข่าอีก ป้าบ่เทิงเลยจ้ะ นี่แหละ จะโมโหนะครับ ใส่ข่า มึงเนี่ยตะเพ่ง กินปากคนมีข่าเลย มันบ่กินอะไรข่าบ่ ไรข่า บ่มีข่าเนาะ กินปากคนมีข่าเลยนี่ เอาบ่ได้บ่ เอายากบ่ ยาก ข่อยคือกัน น้ำละบาทด้วยเขาแบบนี้บ่ ง่ายจุ่มข่อย อายุ แต่ละรุ่นมันบ่คือกัน ตำอิดนะง่าย เปลี่ยนไปเลยเลย เหตุโทรศัพท์ตายเป็นมา มื้อน่ะข่อยจ่อหน้าจอ เห็นแห้งจุกเลย ให้มันบ่แซ่บมันแตก มันแตกคือ เห็นหยังอยู่ในใน เจ้าเขาเบิ่งบ่ เจ้าเขาเลยเนาะ คิดไปคิดมาก็คือ ถึงไหม นั่นได้ ไม่ได้ไปเลย บ่ต้องคิดซั่นน่ะ บ่ต้องคิดไปคิดมา ไม่รู้ ข่อยจะได้ยัง หมอก็เลย เจ้าก็มีแต่เมียเฮ็ด อันนี้เฮ็ดเองบ่นี่ เฮ็ดเอง โอ้ บ่เป็นหยังจ้างอย่าง เจ้าบ่เป็นบ่ เบิ่งนำเขานั่นแหละ เบิ่งตัวนี้เด้อ ตัวนี้เด้อ เบิ่งแล้ว เจ้าเสียเปรียบเลย เจ้าบ่ได้ลงคลิป เจ้าบ่มีเวลาพักผ่อน กันยามเฮ็ดเวียกนะ มันบ่เป็นหนังสือเนาะ เฮ็ดได้สิเนาะ แล้วบ่เป็นหนังสือ คิดไปคิดมายังอยากไปเฮียนใหม่ ไปเฮียนแล้วเขา เอาพออ่านออกเขียนได้ก็พอ เนาะ อันนี้ตัวนั้นบ่ได้วางหลายดอก ขนาดตัวลาวออกแล้วมันได้มาใส่เนาะ ได้ ตัวมันเดียวกันหรอก ไปเฮียนใหม่ คล้ายๆกันเนาะ คันเขาเขียนไทยนี่ก็ว่าบ่เป็นนี่กัน ไทยแบบไทยแบบหลายๆโตรวมกันนะนะ พอได้อยู่แล้วเนาะ จะอ่านว่าแนวใด คันไทยแบบลาวๆได้อยู่ ไทยแบบลาว ตกลงไทยแนวใดเนาะ ไทยแบบลาว ลาวๆ ไทยคูเด้ ไทยลาว แล้วเขาเจ้าเขียนอีสานอยู่จ้ะ เขาเขียนภาษาไทย แต่ว่าเว้าอีสานเนี่ย เขาเจ้าเขียนหลายๆเนี่ยก็งงคือว่าอยู่จ้ะ คันตัวอักษรหลายนะเนาะ ตัวอักษรหลาย อักษรสะกดเนี่ย อักษร หลาย เขียน แซ่บพี่น้องเอ้ย มีแต่แนวแซ่บ เขียนเป็นตัวไทยเนี่ย โอ้ย เป็น อันพิมพ์น่ะเป็น พิมพ์น่ะเป็น แม่นแล้ว มีแป้นพิมพ์ให้เด้อ อันเขียนน่ะบ่เป็นนะ อันเขียนนี่อันนั่งเบิ่งก่อนเนาะ ต้องไปเฮียนใหม่ เขียนนี่ 3 มื้อก็จะกินได้พอ 10 โตหรือบ่ ต้องไปเฮียน ต้องไปเฮียนใหม่นะ เขียน ต้องไปเฮียนเขียน พิมพ์น่ะก็ยังบ่เป็นนะเฮา ก็คือตัวเว้าเอาโลดสำบาย คือฝากเบิ่ง ใครรู้ของเจ้าเว้าแล้ว เว้าเป็นภาษาอังกฤษ เว้าเป็นภาษาอังกฤษว่ะ ต้องคอยเว้าเป็นภาษาอังกฤษ เขาจะเว้าเอาบ่ได้ เป็นภาษาอังกฤษโลด อ่ะ อันนี้ก็มีเขาว่า เฮาเว้าเป็นคำเว้าไทยเนาะ มีตัวให้เปลี่ยน จากเฮ็ดบ่เป็น ต้องไปหาไอ้เข็มกันนั่น เป็น เอาง่ายๆ กูเป็นโลด นะ กูเป็นโลด เอาเฮ็ดบ่เป็น คำบ่มีภาษาลาวยังเฮ็ดบ่เป็นแล้ว เป็นดินเนาะ เป็ดนี่ก็มีแต่ปีกมัน หาบ่าวดำมื้อน่ะ โทรศัพท์ตาย โอ้ มันจะไปใส่ มาขึ้นปากซอง อันนี้เป็ด ซื้อใหม่แล้วเหรอท่าน กระตัวมันก็จะเอาเฮ็ดเป็ดปักกิ่งไปเลย ฮะ ได้อยู่ ปีกลายเนาะ ที่จะไป ซื้อมากินเท่าใดก็บ่เห็นหมดเนาะ กำปากนิดหน่อยเนาะ จะกินมันจักโต อาจจะใช้นิ้ว แข้งขาที่ใช้มีแต่ปากน้อยจ้อย ปากกระจ้อย เนี่ย เขาเจ้าผลิตตัวอื่นมันไปใหม่เด้ เอามาทำลายเนาะ โอ้ย มาแต่หม่องเบาพันธุ์เราเลี้ยงนี่ มันเป็นร้อย 200 โตมัน ย่านเป็นหมื่นเป็นแสนมันเนาะ กูสิมาฮอดที่ใดมันไม่ธรรมดา ปากนี่ มันเป็นของลาวเฮานี่บ่ หลายเกิน ลงกับสัตว์เนาะ สดไปสด กินแต่ปลา ยังมีผ้าบ่ ยังมีผ้า ต้องกินแต่ผ้านี่ นัวนะเพิ่น นัว เบิ่งเข้ามาเลย ทั้งกับเข้ามาช่วยของเพิ่น เป็นยังไง ฮะ เอาแล้ว ยังแขว ลูกบด อยู่เพิ่นก็มีลูกที่มีอันหินเนาะลุงเนาะ ลูกกลางแห้งหลาย ลุงบ่มีอะไรอยู่บ้าง หลายหลาย กินมาไปสู่กันกินเลย ข้าเพิ่นวีเลยแขว ไปสู่กันกิน เอาไว้ให้ลุงหน่อยจะบอก แหม่โคกลูก เอาไว้ให้ลุงหน่อยเนี่ยจะบอก ตับมือเลย เอาสิตับมือ เป็ดบ่เนี่ย ไก่ ไก่ แกงนี่ไก่ สีแดงเนาะ จะว่าบ่ อันนี้เป็น สีแดงต้อง อันนี้เป็น คันเฮ็ดบ่เป็นน่ะสีขาว สิ้นแหละ เราเฮ็ดบ่เป็นน่ะคือสิ้นแหละ บอกนี่เป็นบ่เป็นบ่เดี๋ยว เนี่ยมันเป็นแบบ แกงกับน้ำ มาปะ เห็นกับน้องมื้อน่ะสิ้นแหละอ่องตอง สิ้นแหละอ่องตอง มันบ่อ่องตอง มันเอิ้นเติม สิ้นแหละนี่มันบ่อยากอ่องตองนะ สูตรเขาบ่มีเนี่ยจ้ะ เขาก็ต้มกินกลางคืน ใครอยากกินกลางคืน บ่อยากเห็นอะไรกลางคืนเนาะ เอามาโลด ใส่รัว ใส่รัว ไอ้ที่เอาตัวใหญ่นี่เพิ่นบ่เห็น แต่เพิ่น โอ้ ตัวใหญ่ ตัวใหญ่ นี่ก็บ่ได้ เอาตัวพอดีคำเนาะ โอ้ย ตัวพอดีคำ บ่ กินเด้ คำนี่แหละ ลาเลยพี่น้อง ขอบใจหลายๆ สุขุสุคนที่ติดตาม พบกันใหม่คลิปหน้าพี่น้อง สบายดี